بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ދަރުސް މި ޚާއްޞަކޮށްލަނީ، މި ދުވަސްވަރާ ގުޅިގެން އަޅުގަނޑުމެން ޤާއިމް ކުރަން ޖެހޭ އިސްލާމީ މަތިވެރި ޝިޢާރަކާ ބެހޭ ބައެއް ފިޤުހީ ޙުކުމްތައް ދަންނަވާލުމަށް. އަޅުގަނޑުމެން ހޭދަކުރަމުން މިދަނީ ބަރަކާތްތެރި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. ހެޔޮ ޢަމަލު ކުރުން އެންމެ ހެޔޮވެގެންވާ ދުވަސްތައް. ހެޔޮ ޢަމަލު ކުރުން މިއަށްވުރެ ވަކިން ހެޔޮވެގެންވާ ދުވަސްތަކެއް ނުވާކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ ދުވަސްތަކެއް ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހު. އެ ވާހަކަ ޚުޠުބާތަކާ، ނަޞޭޙަތްތަކާ، އިރުޝާދުތަކުން އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް އަޑުއިވެމުންދޭ، އެނގެމުންދޭ. މި ދުވަސްތަކުގަ ކުރެވޭ އެންމެ މަތިވެރި ކަންތައްތަކުގެ ތެރޭގަ ޢަރަފާތް ދުވަހުގެ ރޯދައިގެ ވާހަކަ. އެއީ ފާއިތުވި އަހަރާއި ކުރިއަށް އޮތް އަހަރުގެ ފާފަތައް ފުހެވިގެން ދާނެ ރޯދައެއްކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. މިގޮތަށް ޢާއްމުކޮށް ފާފަ ފުއްސެވޭނެ ކަމަށް އައިސްފައި ހުންނަ ބަސްފުޅުތަކުގެ މުރާދެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ބޮޑެތި ފާފަތައް ގޮތުގަ ވާރިދުވެފައިވާ ފާފަތައް ފިޔަވައި. ކުދި ފާފަތައް މާތް ﷲ ފުއްސަވާ ދެއްވާ 2 އަހަރުގެ ފާފަތައް. ބޮޑެތި ފާފަޔަކީ އެ ފާފަޔަށް ތައުބާވާން ޖެހޭ ފާފަތައް. ފާފަޔަށް ތައުބާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ފާފަ މާތް ﷲ ފުއްސަވާ ދެއްވާނެ. އަދި ތައުބާޔަށްވެސް އެންމެ ހެޔޮވެގެންވާ ދުވަސްތަކަކީ މި ދުވަސްތައްކަން ކަށަވަރު. މިރޭ އަޅުގަނޑުމެން މި ފިލާވަޅުގަ ވާހަކަ ދައްކާލާނީ އުޟުޙިޔާގެ ބައެއް ޙުކުމްތަކާ ބެހޭގޮތުން. އުޟުޙިޔާގެ މަތިވެރި ޝިޢާރަކީ ދުނިޔޭގެ އިސްލާމީ ޤައުމުތަކުގަ، އިސްލާމީ މުޖްތަމަޢުތަކުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މަތިވެރި ޝިޢާރެއް، އަދި ފާހަގަކުރަން ޖެހޭ ޝިޢާރެއް. އަޅުގަނޑުމެންގެ މި ޤައުމުގަ ނަޢަމް ސޫފީގެ ބާވަތްތައް މަދުކަމާ އެކު، އެ ޝިޢާރު އަޅުގަނޑުމެން ތެރޭގަ އެންމެ އެކަށީގެންވާ ވަރަށް އޮތެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭ. އެއީ އަޅުގަނޑުމެންގެ ޤާބިލުކަން ތަންދިން މިންވަރަކުން އެ މަތިވެރި ޝިޢާރު ފާޅުކުރުން، ދީނުގަ ބާރު އަޅުއްވާފަ މަތިވެރި ޝިޢާރެއް، އިސްލާމް މުޖްތަމަޢެއްގަ އުޟުޙިޔާގެ މަތިވެރި ޝިޢާރެއް. އުޟުޙިޔާއަކީ ޢީދު ދުވަހު ޟުޙާ ވަގުތުގަ ޤުރުބާން ކުރެވޭ ޤުރުބާނީ. އުޟުޙިޔާއޭ މި ކިޔެނީ ޟުޙާ ވަގުތުގަ ތަޟްޙިޔާ ކުރެވޭ، ޤުރުބާން ކުރެވޭ އެއްޗެއްކަމުގަ ވާތީ. އެއީ އަސްލަކީ ޟުޙާ ވަގުތު ކަތިލުން. ދެން އެހެންނަމަވެސް ޟުޙާ ވަގުތު ނޫން އެހެން ވަގުތުގަވެސް އެ ކަނޑައެޅިގެންވާ މުއްދަތުގެ ތެރޭގަ ކަތިލާފި ކަމުގަ ވާނަމަ، އެ އުޟުޙިޔާ ގޮތުގަ ޤަބޫލު ކުރެވޭ. ފިޤުހު ޢިލްމުވެރިން އުޟުޙިޔާގެ ތަޢުރީފުގަ ވިދާޅުވެފަ ވަނީ، އެއީ ޚާއްޞަވެގެންވާ ޖަނަވާރެއް، ޚާއްޞަވެގެންވާ ނިޔަތެއްގަ، ޚާއްޞަވެގެންވާ ވަގުތެއްގަ ކަތިލެވޭ ކަތިލުން. ޖަނަވާރަކު، ޚާއްޞަވެގެންވާ ޖަނަވާރަކުން، ވަކި ޚާއްޞަ ނިޔަތެއްގަ، ވަކި ޚާއްޞަވެގެންވާ ވަގުތެއްގަ ކަތިލެވޭ ކަތިލުމަކަށޭ މި ކިޔަނީ އުޟުޙިޔާ. ފިޤުހުގަ ބަޔާން ކުރައްވާފަވާ. އެހެން ބޭކަލުން ހަމަ ގާތްގަނޑަކަށް މި ތަޢުރީފު ކުރައްވާފައޭ. ވަކި ޚާއްޞަ ޢުމުރެއް ކަނޑައެޅިފައިވާ ވަކި ޚާއްޞަ ޖަނަވާރެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ޚާއްޞަ ނިޔަތުގަ، ވަކި ޚާއްޞަވެގެންވާ ދުވަހެއްގަ، ވަކި ޚާއްޞަވެގެންވާ ޝަރުޠުތަކާއި ސަބަބުތަކެއް ފުރިހަމަވުމުން، ކަތިލެވޭ ޖަނަވާރަކަށް ކިޔާ ނަމެކޭ އުޟުޙިޔާއަކީ. އެހެންވީމަ، ޚުލާޞާއަކީ އެއީ ވަކި ޚާއްޞަވެގެންވާ ސިފަތަކެއް، ޝަރުޠުތަކެއް ހަމަވުމުން، ވަކި ޚާއްޞަވެގެންވާ ވަގުތެއްގަ ޚާއްޞަ ނިޔަތަކާ އެކުގަ ކަތިލެވޭ ޚާއްޞަ ޖަނަވާރެއް ނުވަތަ ޚާއްޞަ ކަތިލުމެއް އުޟްޙިޔާއެއް. މިހެން މި ތަޢުރީފް ކުރަން ޖެހެނީ ކަތިލެވޭ ޖަނަވާރުތައް އެކި އެކި ބާވަތްތަކު ޖަނަވާރު އެކި މަޤްޞަދުތަކުގަ އެބަ ކަތިލެވޭ. މީހުން ގޭގެ މަސްކާން ވެސް ގެރިބަކަރި ޖަމަލު އެބަ ކަތިލާ. ޢަޤީޤާ ގޮތުގަ ދަރިން ވިހޭމަސް މި ޖަނަވާރު އެއްޗެއް އެބަ ކަތިލާ. އަދި ކާވެނި ޙަފްލާތަކަށް އެއްޗެއް އެބަ ކަތިލާ. މި ކޮންމެ އެއްޗަކީ ވެސް ވަކި ޚާއްޞަ ނިޔަތެއްގަ ކަތިލެވޭ އެއްޗެއް. އެހެންވީމަ، އެ އެއްޗަކީ އުޟްޙިޔާ ގޮތުގަ ބަލާގަނެވޭނެ ޝަރުޠު ހަމަވާ އެއްޗެއްކަމުގަ ވުމަށްޓަކާ، އެ ކަތިލެވޭ ޖަނަވާރުގެ ވަކި ޚާއްޞަ ސިފަތަކެއް ހުންނަންޖެހޭ، ވަކި ޚާއްޞަ ޢުމުރެއް ހުންނަންޖެހޭ، އަދި ކަތިލެވޭ ވަގުތު އެބަ ޚާއްޞަވާންޖެހޭ، އަދި ކަތިލެވޭ ނިޔަތް އެބަ ޚާއްޞަވާންޖެހޭ. އެހެން ޚާއްޞަ ކަންތައްތަކާ އެކުގަ ކަތިލެވިގެންދާ ޚާއްޞަ ޖަނަވާރެއް އުޟްޙިޔާއަކީ. އުޟްޙިޔާގެ ޙުކުމް އެއީ ވާޖިބެއްތޯ ނުވަތަ ސުންނަތެއްތޯ؟ މި މައްސަލައިގަ އަޅުގަނޑު ތަފްޞީލަށް ދިޔުމުގެ ކުރީގަ، އުޟްޙިޔާއަކީ އިސްލާމް ދީނުގެ މަތިވެރި ޝިޢާރުތައް ތެރެއިން ވާ ވަރަށް މަތިވެރި ޝިޢާރެއް. އޭގަ ނެތް އެއްވެސް ޚިލާފެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، އިސްލާމީ މުޖްތަމަޢެއްގަ އުޟްޙިޔާގެ ޝިޢާރު ފާޅުކުރުން މަނާވެގެންފި ކަމުގަ ވާ ނަމަ، އެބަޔަކާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާން ކުރެވޭނެ. މާނަޔަކީ، ބަންގި ޤައުމެއްގަ ނުގޮވަން ފަށައިފިއްޔާ، އެވެސް ހަނގުރާމަ ކޮށްގެން ވެސް އެކަން ކުރުވަންޖެހޭ ކަމެއް. އެހެންވީމަ އުޟްޙިޔާގެ ހައިސިއްޔަތަށް އަޅުގަނޑު ބަލާލައިފިއްޔާ، މި ޝިޢާރަކީ އެއްވެސް މުޖްތަމަޢެއް، އެއްވެސް ދައުލަތެއް ޤައުމެއްގަ އުޟްޙިޔާ ކަތިލުމުގެ ޝިޢާރު އެމީހުން މަނާވެގަންނަންޏާ، އެކަން އެމީހުން އިންކާރު ކުރާކަމަށް ވެއްޖެ، އެމީހުން އެކަން މަނާވެގެން، އެއީ ދީނުގަ އަންގަވާފައި ޝިޢާރެއް ނޫންކަމަށް ބުނެ، އެއީ މަނާވެގެންފި ކަމުގަ ވާނަމަ، އެކަން ފާޅުކުރުމަށްޓަކާ އިސްލާމީ ވެރިކަމުގެ ފަރާތުން އެބަޔަކާ ދެކޮޅަށް ހަނގުރާމަކުރުން ޝަރުޢުވެގެންވޭ. އެވަރުގެ މަތިވެރި ޝިޢާރެއް އުޟްޙިޔާގެ ޝިޢާރަކީ. އެހެންވީމަ އެއީ ވަކިވަކި އަފްރާދުންގެ ހައިސިއްޔަތުން ބައެއް ބޭކަލުން އެއީ ގަދަވެގެންވާ ސުންނަތެއްކަމަށް ވިދާޅުވުމާ، އަދި ވާޖިބެއްކަމަށް ވިދާޅުވުމާ، މިކަން އެއްކިބާ ގޮއްވާ މުޅި އިސްލާމީ މުޖްތަމަޢެއްގެ ހައިސިއްޔަތުން އެކަން އެއީ އެއްވަރެ މާ މަތީ ދަރަޖާ ކަމެކޭ. މިސާލަކަށް، ބަންގި ގޮވުން އެއީ ސުންނަތެކޭ އަޅުގަނޑުމެން ދެންނެވި ކަމުގަ ވީނަމަވެސް، ގައުމެއްގަ ބަންގި ގޮވުން އެއްކޮށް ދޫކޮށްލެވިއްޖިއްޔާ، އެ ހިސާބުން ފެށިގެން އެކަން އެ ޤައުމުގެ ހައްގުގަ ވާޖިބުވެ، އެކަން ކުރުން ލާޒިމު ކަމެއްކަމުގަ ވެގެންދާނެ. އެހެންވީމަ، އުޟްޙިޔާގެ މަތިވެރި ޝިޢާރަކީ ވެސް އެފަދައިން ރައްކާތެރިވާން ޖެހޭ ޝިޢާރެއް. މީގެ ފިޤުހީ ޙުކުމާ މެދުގަ ޢިލްމުވެރިން ތެރޭގަ ޚިލާފެއް އޮވޭ، އެއީ ވާޖިބު ކަމެއްތޯ ނޫނިއްޔާމު އެއީ ސުންނަތް ވެގެންވާ ކަމެއްތޯ. ބައެއް ޢިލްމުވެރިން އެއީ ވާޖިބު ކަމެއްކަމުގަ ވިދާޅުވޭ. އެބޭކަލުންގެ ތެރޭގަ އިމާމު ލައިސް އަދި އަބޫ ޙަނީފާ އަދި އިމާމު އަޙްމަދުގެ ރިވާޔަތުގަ، އަދި އެއީ ވާޖިބު ކަމެއްކަމަށް ވިދާޅުވި ބޭފުޅުންގެ ތެރޭގަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އަދި މާލިކީ މަޒްހަބުގެ ފާޅުކޮށް ފެންނަ ظާހިރު ގޮތަކީ އެއީ، އެބޭކަލުންގެ ބައެއް ދަލީލުތަކުގެ ތެރޭގަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ ވަޙީ ބަސްފުޅު، فصل لربك وانحر، فصل لربك وانحر، މާނަޔަކީ ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ނަމާދު ކުރައްވާ އަދި ޤުރުބާން ކުރައްވާށޭ. ޤުރުބާން ކުރެއްވުން މިތާ އަމުރު ކުރައްވާފައިވަނީ، ކީރިތި ޤުރްއާނާ ސުންނަތުގަ އިޠްލާޤުކޮށް، ޢާއްމުކޮށް، އެއްވެސް ކަހަލަ ޤައިދެއް ބަންދެއް ނެތި، ޢާއްމުކޮށް ހުޅުވާލެވިގެން އަމުރުފުޅެއް އައިސް، އަމުރުފުޅާ ޚިލާފު އެހެން މާނައެއް ނެތްކަމުގަ ވާނަމަ، އެ އަމުރުފުޅަކުން ދޭހަކޮށްދޭނީ އެއީ ވާޖިބު ޢަމަލެއް. މިތާނގެ ބޭފުޅުން ވިދާޅުވަނީ މިތި ޤުރްއާނުގަ އަމުރު ކުރައްވާފައި، އަމުރު ދަލީލު ކުރަނީ އެއީ ވާޖިބެއް ކަމަށް. ހަމައެހެންމެ ޖުންދުބް ރަޟިޔަﷲ ޢަންހު ކިބައިން ވާރިދުވެފައިވާ ޙަދީޘް ބަސްފުޅަށް ޞަޙީޙު ބުޚާރީ، ޞަޙީޙު މުސްލިމުގަ ވާރިދުވެގެން އައިސްފަވޭ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، من كان ذبح أضحيته قبل أن يصلي فليذبح مكانها أخرى. އެމީހެއްގެ އުޟްޙިޔާއެއް އޮވެފަ، އެ އުޟްޙިޔާ އޭނަ ކަތިލީ، ޢީދު ނަމާދުގެ ކުރިން ކަމުގަ ވާ ނަމަ، فليذبح مكانها أخرى، އޭގެ ބަދަލުގަ އެހެން އުޟުޙިޔާއެއް ކަތިލާށޭ. ومن لم يكن ذبح فليذبح بسم الله. އޭނަ ކަތިނުލާ ކަމުގަ ވާ ނަމަ، އޭގެ މާނައަކީ ނަމާދު ކޮށްފަ އަދި ކަތިނުލާ ކަމުގަ ވާ ނަމަ، ފަހެ ﷲ ގެ އިސްމުފުޅުން އެ އުޟުޙިޔާ ކަތިލާށޭ. ދެން މިތަނުން ދަލީލު ލިބެނީ، އުޟުޙިޔާއެއް އޮވެފަ އެ އުޟުޙިޔާ އޭނަ ކަތިލީ ނަމާދު ކުރިން. ނަމާދު ކުރިން އުޟުޙިޔާ ކަތިލާފިއްޔާ، އެ އުޟުޙިޔާ އުޟުޙިޔާއަކަށް ނުވޭ. އެ އުޟުޙިޔާގެ ޝަރުޢީ ވަގުތަކީ ޢީދު ނަމާދު ފަހުގަ. ޢީދު ނަމާދުކޮށް ޚުޠުބާއަށް ފަހުގަ ދެން އުޟުޙިޔާ ކަތިލާ. އެހެންވެ ޢީދު ނަމާދުގެ ކުރިން އުޟުޙިޔާ ކަތިލާފި ކަމުގަ ވާނަމަ، އެއީ އުޟުޙިޔާ ގޮތުގަ ބަލާގަނެވޭ އެއްޗެއް ކަމުގަ ނުވޭ. އެހެންވީމަ، އެއީ އުޟުޙިޔާ ގޮތުގަ އޭތި ބަލާ ނުގަނެވުނީމާ، އެ ހިސާބުން އަދި ނިމެނީކީ ނޫނޭ ބޭފުޅުން ވިދާޅުވަނީ. ޙަދީޘްގަ އެބައޮތޭ އޭގެ ބަދަލުގަ އެހެން އެއްޗެއް ކަތިލާށޭ. އެ މޭންގެ ދޭހަކޮށްދޭ އެއީ ކޮންމެހެންވެސް ކުރަންޖެހޭ ކަމެއް. އެބޭފުޅުން މި ދަލީލު ނަންގަވަނީ. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފައި، من وجد سعة فلم يضح فلا يقربن مصلانا. ތަނަވަސްކަން ލިބި އުޟުޙިޔާ ކަތިނުލާ މީހާ، ފަހެ އެމީހަކު އަހަރުމެންގެ މުޞައްލާޔާ ކައިރިނުވާށި. ނަމާދު ކުރާ މުޞައްލާ، ޢީދު ނަމާދު ކުރާ މުޞައްލާޔާ، އަހަރުމެން ނަމާދު ކުރާ ތަނާ އެފަދަ މީހަކު ގާތްނުވައްޗޭ، ތަނަވަސްކަމެއް ލިބި އުޟުޙިޔާ ކަތިނުލާ މީހާ. މީން އެބަ ދޭހަކޮށްދޭ ވަރަށް މަތިވެރި އަމުރުފުޅެއްކަން މީ، އަދި އެއާ ޚިލާފުވުމަކީ. މާނަޔަކީ އޭގެ ތަނަވަސްކަން ލިބި، އެކަން ކުރުމުގެ ޤާބިލުކަން ލިބިއްޖެ މީހާ، ފަރުވާކުޑަކޮށްލާ ހަމަ ކަމާކަން ފަށާ އުޟުޙިޔާ ކަތިނުލާ، فلا يقربن مصلانا، އަހަރުމެންގެ މުޞައްލާޔާ، އަހަރުމެންގެ ނަމާދު ކުރާ ތަނަށް އެމީހަކު ކައިރި ނުވާށޭ. މީން އެބަ ދޭހަކޮށްދޭ، އިސްލާމުން ޢީދު ނަމާދަށް އެންމެން އެއްތާކަށް އެއްވުމަށް އެކަލޭގެފާނު ކުރައްވާފައި އިލްތިމާސް. ބޮޑެތި މީހުންނާ، ފިރިހެނުންނާ، އަންހެނުންނާ، ކުޑަކުދިންނާ އެންމެން ޢީދުގެ ޖަމާޢަތަށް އައުމަށް އަންގަވާފަ. އެންމެން އެއްތަނަކަށް ޖަމާވުމަށް އަންގަވާފަ. އަދި ޢީދުގެ ނަމާދުގަ ބައިވެރިނުވެވޭ މީހާވެސް އެ ނަމާދު ކުރާ ހިސާބު، އެ ހިސާބަށް އެ ހެޔޮކަމުގެ އުފަލުގަ ބައިވެރިވުމަށް އައުމަށް އަމުރު ކުރައްވާވެސް، ތަނަވަސްކަމެއް ހުރި މީހަކު އުޟުޙިޔާ ކަތިނުލާ ނަމަ، އޭނާ އަހަރުމެންގެ މުޞައްލާޔާ ކައިރި ނުވާށޭ އެންގެވުމުން އެބަ ދޭހަކޮށްދޭ މިކަމަކީ ވަރަށް މަތިވެރި ކަމެއް. އެ ސަމާލުވާން ޖެހޭ ކަމެއް. އެއީ ފުރަތަމަ ރައުޔު. ވާޖިބުކޮށް ވިދާޅުވެފަވާ ޢިލްމުވެރިންގެ ރައުޔު. ދެވަނަ މަޒްހަބަކީ، ދެވަނަ ރައުޔަކީ، أنها سنة مؤكدة، އެއީ ގަދަވެގެންވާ ސުންނަތެއް. ގަދަވެގެންވާ ސުންނަތެއް. އެއީ ޖުމްހޫރު ފިޤުހުވެރިންގެ ރައުޔު. ގިނަ ޢިލްމުވެރިން، ގިނަ ފިޤުހުވެރިންގެ ރައުޔަކީ އެއީ ގަދަވެގެންވާ ސުންނަތެއް ކަމަށް. އެއީ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ، އަދި އިމާމް މާލިކް، އަދި އިމާމް އަޙްމަދުގެ މަޒްހަބުގަ މަޝްހޫރު ގޮތަކީ އެއީ ގަދަވެގެންވާ ސުންނަތެއް. އެހެންނަމަވެސް، ސުންނަތެއްކަން، ގަދަވެގެންވާ ސުންނަތެއްކަން ވިދާޅުވި ބޭކަލުން ވެސް ވިދާޅުވެފަ ވަނީ، ކުޅަދާނަކަން ލިބިއްޖެ މީހާ އެ އުޟުޙިޔާ ކަތިލުން ދޫކޮށްލުން އެއީ މަކުރޫހުވެގެންވާ ކަމެއް. އުޟުޙިޔާ ކަތިލުން ދޫކޮށްލުން އެއީ މަކުރޫހުވެގެންވާ ކަމެއް. މީގެ ނުކްތާއަކީ ޢާއްމު އުޞޫލަކުން ބަލާފިޔާ، ސުންނަތެއް ދޫކޮށްލުން އެއީ ހުއްދަވާނެ. ޢާއްމުކޮށް ވިދާޅުވާނެ ސުންނަތެއް ކުރުމުން ސަވާބު، ނުކޮށް ދޫކޮށްލުމުން ޢަޒާބު ނުލިބޭކަން. އެހެނަސް މިތާނގަ މި ގަދަވެގެންވާ ސުންނަތެއްކަން ވިދާޅުވަނީ އެއީ ދޫކޮށްލުމަކީ މަކުރޫހު ކަމެކޭ. މާނައަކީ ދޫކޮށްލުން ރަނގަޅު ކަމެއް ނޫނޭ. ދޫކޮށްލުން އެއީ މަކުރޫހުވެގެންވާ ކަމެކޭ. އެބޭކަލުންގެ ދަލީލަކީ ޖާބިރުގެފާނު ފަރާތްޕުޅުން ވާރިދުވެފަ ޙަދީޘް ބަސްފުޅެއް. ވިދާޅުވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ތިމަން ނަމާދު ކުރެއްވީމޭ، صليت مع رسول الله صلى الله عليه وسلم عيد الأضحى. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ އަޟްޙާ ޢީދު ނަމާދު ތިމަން ކަލޭގެފާނު ކުރެއްވި. فلما انصرف، ނަމާދު ނިމިވަޑައިގެން، أتى بكبشين فذبحه، ދެ ކަނބަޅި ބަކަރި ގެންނަވާ އެކަލޭގެފާނު އެ ކަތިލެއްވިއޭ، ޤުރުބާން ކުރެއްވިއޭ. فقال، އަދި ޙަދީޘް ކުރެއްވި، بسم الله والله أكبر، بسم الله والله أكبر. އެފަދައިން ޙަދީޘް ކުރެއްވި، ދުޢާ ކުރެއްވި، اللهم هذا عني وعمن لم يضح من أمتي. ހައްދަވާ ބޮޑު ރަސްކަލާކޯ، މީ ތިމަންކަލޭގެފާނާ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުން އުޟުޙިޔާ ކަތިނުލާ މީހުންގެ ފަރާތުން ތިމަންކަލޭގެފާނު ކަތިލައްވާފަ ކަތިލެވުމަކީ. اللهم هذا عني، ތިމަން ކަލޭގެފާނު ފަރާތްޕުޅު، وعمن لم يضح من أمتي، ތިމަން ކަލޭގެފާނު އުއްމަތުން އުޟުޙިޔާ ކަތިނުލާ މީހުންގެ ފަރާތުން ތިމަން ކަލޭގެފާނު ކަތިލައްވާ ކަތިލެވުމެކޭ. އެހެމަ އެކަލޭގެފާނު އެވަނީ އުއްމަތުގެ އެހެނިހެން ފަރާތުގެ ޙައްޤުގަ އެ އުޟުޙިޔާގެ ޒިންމާ އަދާކުރައްވާ. އެހެމަ އެހެން މީހުންގެ ޙައްޤުގަ، ވަކިވަކި އަފްރާދުންގެ ޙައްޤުގަ އެ ވާޖިބު ކަމެއް ނޫނޭ، އެކަން އޮންނާނެ މުސްތަޙައްބު ކަމެއް ގޮތު، ސުންނަތް ކަމެއް ގޮތުގަ. ހަމަ އެހެންމެ އެހެން ޙަދީޘެއްގަ ވާރިދުވެގެން އައިސްފަވޭ، من أراد منكم أن يضحي فلا يأخذ من شعره وأظفاره. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އުޟުޙިޔާ ކަތިލަން އެދޭ ނަމަ، من أراد أن يضحي، ތިޔަބައިމީހުންގެ ތެރެއިން އުޟުޙިޔާ ކަތިލަން އެދޭ މީހަކު. މިތަނުން އުޟުޙިޔާ ކަތިލަން އެދޭ މީހެކޭ ބަސްފުޅުން ދޭހަކޮށްދޭ، އެއީ އިޚްތިޔާރުގަ އޮންނަ ކަމެއް، މާނައަކީ ވާޖިބެއް ނޫން. މި ރިވާޔަތުގަ މިބޭފުޅުން ނަންގަވަނީ އެއީ ވާޖިބް ޢަމަލެއް ނޫނޭ، އެހެންނަމަވެސް އެއީ މުސްތަޙައްބުވެގެންވާ ނުވަތަ ގަދަވެގެންވާ ސުންނަތެއް. ދެކޮޅަށް އަޅުގަނޑުމެން މި ރިވާޔަތްތައް ނަޒަރު ހިންގާލީމަ، ވާޖިބުވާނެކަމަށް ހުރި ރިވާޔަތްތައް ގެންނަވާފަ، އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، އުޟުޙިޔާގެ ޙުކުމް އެއީ ވާޖިބެއްކަމުގަ ބެލެވޭ ދަރަޖައަށް ދަލީލުތައް އައިއްސަ އޮތް އޮތުން އެ ދަރަޖައަށް ކައިރިވެގެންވޭ. މާނައަކީ ވާޖިބެއްކަމުގަ ނުބުންޏަސް، ވާޖިބެއްކަމުގަ ބުނަން އެކަށީގެންވާ ދަރަޖައާ ގާތަށް ދަލީލުތަކުން ދަލީލު އެބަ ލިބޭ. އިބްނު ޢުސައިމީން ވިދާޅުވަނީ ގަދަވެގެންވާ ސުންނަތެކޭ. އެހެންނަމަވެސް މިތާނގަ މި ދަލީލުތައް ރިޢާޔަތް ކުރާ އިރުގަ ވާޖިބެއްގެ ދަރަޖަ ނުދިޔަސް، ވާޖިބާ ހަމަޔަށް ގެންދާ ގާތަށް ދަލީލު އެބަ ކަށަވަރުވޭ. އެހެންވީމަ ވިދާޅުވަނީ، މީގަ އެންމެ ރަނގަޅު ގޮތަކީ ރައްކާތެރިކަން އިޙްތިޔާޠު ގޮތުގަ އިޚްތިޔާރު ކުރުމޭ. މާނައަކީ ވާޖިބެއް ކަމަށް އަދި މީހަކު ނުބުނި ކަމުގަ ވީނަމަވެސް، ވާޖިބެއް ކަމަށް ދަރަޖައާ ގާތަށް މިކަން ދާތީ، މީހާގެ ޒިންމާ ބަރީއަ ކުރުމަށްޓަކާ ކޮންމެހެންވެސް އެކަން ކުރެވެން އޮތިއްޔާ، އެ އުޟުޙިޔާ ކަތިލުން އެ އެންމެ ރަނގަޅު ގޮތަކީ. މީހާގެ ޒިންމާ އެން ބަރީއަވެ، އެ ޙަދީޘްތަކުގަ ވާރިދުވެފައިވާ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވެ، އަދި ޙަދީޘްގަ ވާރިދުވެފައިވާ ވަޢީދުން މީހާ އެއްކިބާވުމަށްޓަކާ، އެ ކުޅަދާނަކަން ލިބިއްޖެ މީހާ އެކަން ކުރުމޭ ރަނގަޅީ. އެއީ އަދި އެކަމުގެ ސަބަބުން އިސްލާމްދީނުގެ މަތިވެރި ޝިޢާރެއް މީހާއަށް މާތްކުރެވި، މަތިވެރި ކުރެވޭތީ. ދެން އޮތީ އުޟުޙިޔާގެ ޝަރުޠު. އެކި ޢިލްމުވެރިން އެކި ތަފްސީލްތައް އުޟުޙިޔާގެ ޝަރުޠުގަ ދެއްވާފަ، އަޅުގަނޑު މިތާ ޚުލާޞާކޮށް ވާހަކަ ދަންނަވާލާނަން. ފުރަތަމަ ކަމަކީ، އުޟުޙިޔާ ގޮތުގަ ކަތިލެވޭ ޖަނަވާރުގެ ކަނޑައެޅިގެންވާ ޢުމުރަށް ވާޞިލުވެފައިވާ އެއްޗެއްކަމުގަ ވާންޖެހޭ. އެއީ، އަޅުގަނޑުމެންނަށް ބަކަރީގެ ނަންތައް، އެ ބާވަތްތައް އެހާ ފަސޭހައެއް ނޫން ކިޔާދޭކަށް. ބަކަރި އަޅުގަނޑުމެން ކިޔަނީ ހުރިހާ އެއްޗަކަސް ބަކަރި. އެހެން ނޫން. އެކި ބާވަތްތައް ވެސް. ޢަރަބިންގެ ތެރޭގަ ހުރޭ ޟައަން އެބަހުރޭ، މަޢަޒް އެބަހުރޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ބަކަރީގެ ތެރޭގަ އޮންނާނެ ވަރަށް ބޮޑު ބޯ ކެހެރިގަނޑެއް ލާފަ ހުންނަ ބަކަރި، ފަހަތުގަ ވަރަށް ބޮޑު ތެޔޮގަނޑެއް އޮންނަ، ނިގުލުގެ ފަހަތުގަ ތެޔޮގަނޑެއް އޮންނަ އެއްޗެއް މި ކިޔަނީ ޚަރޫފް. އަޅުގަނޑުމެން ކަނބަޅި ކަންނޭނގެ ކިޔަނީ ދިވެހިން ދޮއްތޯ. އެކަހަލަ އެއްޗެއް ކަމުގަ ވާނަމަ އެއީ 6 މަސް ދުވަސް އޭގެ ޢުމުރުން ފުރިހަމަވެ 7 މަހަށް އެޅިފައިވާ އެއްޗެއް ކަމުގަ ވާންޖެހޭ. އާދައިގެ އަޅުގަނޑުމެން ކިޔާ ބަކަރިއެއް ކަމުގަ ވާނަމަ، އޭގެ ޢުމުރު 1 އަހަރު ފުރިހަމަވެފަ އޮންނަން ޖެހޭނެ އުޟުޙިޔާ ގޮތުގަ ކަތިލާ. ގެރިއެއް ކަމުގަ ވާނަމަ، 2 އަހަރު ފުރިހަމަވެ 3 އަހަރަށް އެޅިފަ ވާން ޖެހޭނެ. ޖަމަލެއް ކަމުގަ ވާނަމަ، 5 އަހަރު ފުރި 6 އަހަރަށް އެޅިފަ އޮންނަން ޖެހޭނެ. މި ޢުމުރުތައް މި އުޟުޙިޔާގަ ކަތިލެވޭ ތަކެތީގެ ޢުމުރަކީ. ހަމަ އެހެންމެ އުޟުޙިޔާ ކަތިލެވޭ އެއްޗެހި ވާންޖެހޭ ނަޢަމް ސޫފީގެ ބާވަތް. ނަޢަމް ސޫފީގެ ބާވަތަކީ ގެރި ބަކަރި ޖަމަލު. ކުކުޅާ ހާލާ މުސަޅާ މިއެއްޗެހި މި އުޟުޙިޔާގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. އެއްޗެއް ނޫން. ދިވެހިން އަޅުގަނޑުމެން ކުޑައިރު ކިޔާ ކެހެރި ހުންނަ ކޮންމެ އެއްޗެއް ރަނގަޅުވާނެ. އެހެން ނޫން. އޭގެ ތެރޭގަ މުސަޅު ވައްދައިނު. ކެހެރި ހުންނަ އެއްޗެއް މުސަޅަކީ. އެހެންނަމަވެސް، ނަޢަމް ސޫފީގެ ބާވަތަކުން އުޟުޙިޔާ ޞައްޙަވާނެ. އެއީ ގެރި، ބަކަރި، ޖަމަލު މިއިން ކޮންމެސް އެއްޗެއް. މިދެންނެވި ޢުމުރުތައް ހަމަވާ އެއްޗެއް އުޟުޙިޔާގެ ޞައްޙަވާނެ. އެހެން އެއްޗެއް އެއީ އުޟުޙިޔާ ގޮތުގަ ނުބެލެވޭނެ. ދެން ހާލާ ކުކުޅާ އެއްޗެހި ކަތިލުން އެއީ އޭގެ ޒާތުގަ ހަމަ ކުރެވިދާނެ ކަމެއް. އެހެންނަމަވެސް އެއީކީ އުޟުޙިޔާއާ ގުޅުންހުރި ކަމެއް ނޫން. މާނައަކީ މީހަކު ޢީދު ދުވަހު ކުކުޅެއް ކަތިލި، ޢީދު ދުވަހު ހާލެއް ކަތިލި، އެކަމަކުވެސް އޭނައަކީ ޢީދު ދުވަހު ޢީދު ދުވަހު ކުރިން ވެސް އޭގެ ފަހުން ވެސް އެހެން ދުވަހެއްގަ ކުކުޅެއް ހާލެއް ކަތިލުން އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ޢީދަށް ޚާއްޞަކޮށްގެން އުޟުޙިޔާ ގޮތުގަ ކުކުޅެއް ހާލެއް ކަތިލުން އެއީ އޮންނަ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ އަޟްޙާ ޢީދަކީ އަޅުގަނޑުމެން ކުޑައިރު ކިޔާނެ އަލްހާ ޢީދޭ. ހާލަކާ ގުޅުން ހުރި އެއްޗެއް ނޫން އެއީކީ. އަޟްޙާ ޢީދަކީ އުޟްޙިޔާ ކަތިލާ ޢީދު އެއީ. ގެރި، ބަކަރި، ޖަމަލުގެ މިދެންނެވި އުމުރުގެ ބާވަތެއް ކަތިލެވޭ. ހަމަ އެއާއެކުގަ އޭގެ ޝަރުޠެއް އެއީ، ކަތިލެވޭ ޖަނަވާރު ޝަރުޢުގަ ބަޔާންކުރައްވާ، ޙަދީޘްގަ ބަޔާންކުރައްވާފަވާ ޢައިބުތަކުން ރައްކާތެރި ހުންނަން ޖެހޭނެ. މީ އަޅުގަނޑުމެން ﷲ އަށްޓަކާ ޤުރުބާން ކުރާ ޤުރުބާން ކުރުމެއް. އެހެން އެ ޖެހޭނެ ރީތިވާން، އެ ޖެހޭނެ ފުރިހަމަވާން، އޭގެ ޢައިބު ހުރެގެން ނުވާނެ. އަޅުކަމުގެ ގޮތުގަ އަޅުގަނޑުމެން އިސްކުރާ ކޮންމެ އެއްޗެއް ޖެހޭނެ ފުރިހަމަވާން. އެގޮތުން އުޟުޙިޔާ ގޮތުގަ ޞައްޙަ ނުވާނެ ޢައިބުތަކެއް ޙަދީޘްގަ ބަޔާން ކުރާފައި. ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވަނީ، أربع لا يجزين في الأضحية، ހަތަރު އެއްޗެއް، ހަތަރު ސިފައެއްވޭ އުޟުޙިޔާގަ އެއްޗެއް ޖާއިޒު ނުވާނެ. العوراء البين عورها، އޭގެ ލޯ އަވަރަ އެއްޗެއް ފާޅުކޮށް ބަޔާންވެގެންވާ ދަރަޖައިން އޭގެ ލޯ އަވަރަކޮށް ވެއްޖިއްޔާމު އެއްޗެއް ޤަބޫލު ނުކުރެވޭ. އެ ލޯ އަވަރުމަކީ ޢައިބެއް. އެހެންވީމަ ރީތި ސިފައެއް ނޫން އެއީ. އެއްޗެއް މީހަކަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް ޤުރުބާން ކުރާއިރު އެ ރީތި ސިފައެއް ނޫން. އެހެންވީމަ އަދި ކޮންމެސް ވަރެއް ކަމެއް ހުރުމެއް ނޫން. ބަޔާންވެގެންވާ ދަރަޖައިން އެ ބަލާލީމަ އެ ޢައިބު ފާހަގަކުރޭ ކަމަށް ވެއްޖިއްޔާ އެ އެއްޗެއް އުޟުޙިޔާގެ ޞައްޙައެއް ނުވާނެ. المريضة البين مرضها. ބަލި އެއްޗެއް އޭގެ ބަލިކަން ފާޅުވެފަވާ. ކޮންމެސް ކަހަލަ ބައްޔެއް ޖެހިފަ، އެ ބަލީގެ ސަބަބުން އެ ހިރިނުލެވޭ، އެ ހެލިފެލިވެ ނޫޅެވޭ، އެހެން ވެއްޖިއްޔާ އެ އެއްޗެއް އުޟުޙިޔާގެ ޞައްޙައެއް ނުވާނެ. ބައްޔިން، ބަޔާންވެގެންވާ ބައްޔެކޭ ބުނާ ބަހުގެ މާނައަކީ، އެއްޗަކަށް ހުރެދާނެ އަދި ބައްޔެއް ޖެހިފަ. އެހެންނަމަވެސް އޭތި ހެލިފެލި އުޅުމާ، ކާއެއްޗެއް ކޮށްޓަށް އަޅާލީމާ، އެހެން އެއްޗިއްސާ އެއްކޮށް ހަމަ ބާރު ދުވެލީގަ ގޮސް ކާއެއްޗިއްސަށް، އެހެން އެއްޗިއްސާ ވާދަކޮށްގެން، އެހެން އެއްޗިސް ކާވަރަށް ކައި، ހެލިފެލި އުޅޭކަމަށް ވެއްޖާމަ، އަދި ބަލިކަމެއް ހުއްޓަސް އެއީ މައްސަލައެއް ނޫން. އެއީ މީން ކޮންމެ ޢައިބަކީ ވެސް ޢާއްމުކޮށް، ކޮށްޓަށް ކާއެއްޗިހި އެޅީމަ، ކާއެއްޗިއްސަށް ވަރަށް ވާދަ ޖަހައިގެން ކިތަން އެކެއްޗާ ކައި އުޅޭ އިރުގަ ބަލިކަށި ވީމަ އޭގެ މަހަށް އަސަރު ކުރާ އެއްޗެއް. އެހެންވީމަ، އަދި އޭގެ ރީތިކަމަށް އަސަރު ކުރާ އެއްޗެއް. އެހެން ބަލިކަށިކަން ހުންނަ އެއްޗެހި. ހަމަ އެއާ އެކުގަ، العرجاء البين ضلعها، ކޮރު އެއްޗެހި. މޮއްގަނޑެއް ބިންދާން ގޮސްގެން ކޮރު. ކޮޅުކޮޅަކަށް ހެލިފެލިއެއް ނޫޅެވޭ، އެހެން ކޮރު އެއްޗެއް ވެސް ގަބޫލެއް ނުކުރެވޭނެ. އަނެއް ސިފައެއް ޙަދީޘް ކުރެއްވީ، والعجفاء التي لا تنقي. އޭގެ މާނައަކީ މޮޔަވެފަ ހުންނަ އެއްޗެއް. ބުއްދި ފިލާފަ ހުންނަ ޒާތުގެ އެއްޗެއް. އެއްޗެހި ވެސް ގަބޫލެއް ނުކުރޭ. މި ހަތަރު ސިފައަކީ ރައްކާތެރިވާން ޖެހޭނެ ސިފަ. ދެން ހުރި ބައެއްކަހަލަ ސިފަތައް، އެ ސިފަތަކުގަ އެއްކޮށް އުޟުޙިޔާ ޖާއިޒުވާނެ. އެހެންނަމަވެސް ބައެއް ސިފަތައް ހުންނާނެ ޖާއިޒު ކަމާއެކު މަކުރޫހަވާ ސިފަތައް. ބައެއްކަހަލަ ޢައިބުތައް އެ ހުންނަ މިންވަރަކު. މިސާލަކަށް، ވެދާނެ ދަޅު ބިންދާން ގޮސް، ދަޅު ބިންދާން ގޮތަސް އެ ޖާއިޒުވާނެ. ކަންފަތް އެއްކޮށް ކަފާލަ ފަޅާން ގޮސް އެއްޗަކަށް ވެދާނެ. އެހެންވެސް އޭތި ޖާއިޒުވާނެ. އެހެންނަމަވެސް އައުލާކަން ބޮޑީ އެނޫން އެއްޗެއް ކަތިލުން އުޟުޙިޔާ ގޮތުން. މީގެ މަޤްޞަދަކީ، އަޅުގަނޑުމެން ޤުރުބާން ކުރާ އެއްޗަކީ، ޞިއްޙީ ގޮތުން ރަނގަޅު، ސިފަ ގޮތުން ރީތި، ރަނގަޅު އެއްޗެއް ކަމުގަ އަޅުގަނޑުމެން ހެދުން. އެހެންވީމަ، ޢިލްމުވެރިން އިއްތިފާޤުވެފައިވޭ، އުޟުޙިޔާ ގޮތުގަ ކަތިލެވޭ ޖަނަވާރުގެ އަގު ޞަދަޤާތް ކުރުމަށްވުރެ އުޟުޙިޔާ ކަތިލުން މާ ހެޔޮކަން ބޮޑޭ. އެއީ އިސްލާމީ ޝިޢާރެއް އެއިން ފާޅުވާތީ. މިސާލަކަށް މީހަކު ބުނެފާނެ، ތިމަންނަ އުޟުޙިޔާ ކަތިލަން 8000 9000 ރުފިޔާ އެބަދޭ. އެހެންވީމަ ތިމަންނަ އޭގެ ބަދަލުގަ އެބައި ޞަދަޤާތް ކޮށްލާނީއޭ. ނޫން. އުޟުޙިޔާގެ ގޮތުގަ އެއްޗެއް ކަތިލުން މާ ހެޔޮކަން ބޮޑު އޭގެ އަގު ޞަދަޤާތް ކުރުމަށްވުރެ. އެއީ އަޅުކަމެއް ގޮތުގަ ކުރާ ކަމެއް އުޟުޙިޔާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވެސް ކަންތައް ކުރެއްވީ އެގޮތަށް. އެކަލޭގެފާނު އޭގެ އަގު ޞަދަޤާތް ކުރެއްވީކީ ނޫން. އެކަލޭގެފާނުގެ އަތްޕުޅުން އުޟުޙިޔާ ކަތިލައްވާ އޭގެ މަސް ޞަދަޤާތު ގޮތުގަ މީހުންނަށް ބެއްސަވާ ހެއްދެވި. އެ މަތިވެރި ޝިޢާރު އެކަލޭގެފާނު ޤާއިމު ކުރެއްވުމަށްޓަކައި. އުޟުޙިޔާ ގޮތުގަ ކަތިލެވޭ އެއްޗިހީގަ ބައިވެރިވުމުގެ މައްސަލަ. ބަކަރިއެއް އެބަ ޞައްޙަވޭ މީހާޔާ އޭނާގެ ބަލަދުވެރިކަމުގެ ދަށުގަ ތިބޭ އޭނާގެ ގޭގެ އެންމެންގެ މަތި. އޭނާގެ ބަލަދުވެރިކަމުގެ ދަށުގަ ތިބޭ އެ ގޭގެ އަހުލުވެރިންގެ މައްޗަށް އެއް ބަކަރި އެބަ ޖާއިޒުވޭ. މިސާލަކަށް ފިރިމީހާ ބަކަރިއެއް ކަތިލާކަށް ވެއްޖާ އުޟުޙިޔާ ގޮތުގަ އެ ބަކަރީގެ އޭނާގެ އެބަ ޝާމިލުވޭ، އޭނާގެ އަނބިންނާ، ދަރިންނާ، އަދި އޭނާގެ މައިންބަފައިންނާ، އަދި އޭނާގެ އެ ބެލެހެއްޓުން ދަށުގަ ތިބޭ އެހެނިހެން ފަރާތްތައް ވެސް އެ ބަކަރީގެ އެބަ ޝާމިލުވޭ. ގެރިއެއްކަމުގަ ވާނަމަ، ޖަމަލެއްކަމުގަ ވާނަމަ، ހަތް ފަރާތަށް އޭގެ ބައިވެރިވޭ. ހަތް ފަރާތަށް ބައިވެރިވުމުގެ މާނައަކީ ހަތް އާއިލާ. މިހާރު ބަކަރިއަކަށް އެކަކާ އެކެއްގެ ބަލަދޮށުގަ ތިބެ އެންމެން ބައިވެރިވާހެން، ގެރިއެއް ނުވަތަ ޖަމަލެއްކަމުގަ ވާނަމަ، ހަތް ފަރާތުން އޭގެ ބައިވެރިވުމަކީ، ކޮންމެ ހަތް މީހަކާ އެމީހެއްގެ ބަލަދުވެރިކަމު ދަށުގަ ތިބެ އެހެން ހުރިހާ މީހުން އޭގެ ތެރޭގަ ޝާމިލުވާނެ. އެއީ މިހެން މިދެންނެވި ބައެއްފަހަރު އަޅުގަނޑު އޮޅުން އަރާ އެބަ ބަކަރިއެއްގަ ބައިވެރިއެއް ނުވެވޭނެ ބުނިޔަ ބައެއް މީހުންނަށް ހީވޭ، ގޭގަ އުޅޭ ހަތް މީހުން ވެއްޖިއްޔާ، މިސާލަކަށް މީހަކާ އޭނަގެ އަނބިންނާ ދަރިންނާ އެންމެން އަދަދަކީ ހަތެއްކަމުގަ ވެއްޖިއްޔާ، އެ ހިސާބުން ފެށި އެ ކަތިލަނީ ގޭގަ އެންމެ އިސްކޮށް ހުންނަ މީހާ، މިސާލަކަށް ބަލިހެއްޓުން ހުންނަ މީހާ، ބައްޕަ މިސާލަކަށް ނޫނިޔާ ފިރިމީހާ މި ކަތިލާ ގޭގަ ތިބެ 10 12 މީހުން ނޫނިޔާ އަށެއްކަ މީހުން. އެ އެންމެން މި ބަކަރީގަ ޝާމިލުވާނެ. އެންމެންގެ މަތިން އުޟުޙިޔާ ކަތިލެވުނީ. އޭނަޔާ އޭނަގެ ބަލިހެއްޓުން ދަށުގަ ތިބި އެންމެން. އެހެންމަ ބައެއް ބޭފުޅުންނަށް ހީވަނީ ކަތިލާ މީހާ އެކަންޏޭ، ގޭ ކޮންމެ މީހަކު ޖެހޭނެ އެއްޗެއް ކަތިލަން. ނޫން. ގޭ ކޮންމެ މީހަކު ނުޖެހޭނެ އެއްޗެއް ކަތިލާން. ކަތިލެވޭނެ އެމީހުން ބޭނުމިއްޔާ. ހަތް މީހުން ހަތް ދަރިން ތިބި، ހަތް ދަރިން ހަތެތި ކަތިލިޔަސް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ބައްޕަ ކަތިލީމަ އޭނަގެ ބެލެހެއްޓުން ދަށުގަ ތިބޭ ދަރިންގެ މަތިން އެ އުޟުޙިޔާ ޞައްޙަވާނެ. ދެން އޮންނާނީ އޭނަގެ ގޭގަ އެއްކޮށް ދިރިއުޅޭ އޭނަގެ ދަރިން، ފިރިހެން ދަރިން، ކައިވެނިކޮށްގެން ވަކިން ދިރިއުޅުން އުޅެނީ، ވަކިން ހަރަދު ކުރަނީ. އެގެއެއްގަ އާއިލާގެ ދިރިއުޅުން ވަކިން ކެއުމާ، ވަކިން ހަރަދު ކުރުމާ ކަންކަން ބެލެހެއްޓި، ވަކި ދިރިއުޅުން އުޅޭ ކަމަށް ވެއްޖިއްޔާ، އެންމެ ރަނގަޅު ގޮތަކީ ކޮންމެ ވަކި ދިރިއުޅުމަކަށް ކޮންމެ މީހަކުވެސް ބަކަރިއެއް ކަތިލުން. އެހެންނަމަވެސް، ބައްޕަ މިސާލަކަށް ބަކަރި ކަތިލަނީ، ބައްޕަ ބަކަރި ކަތިލާއިރުގަ ދަރިފުޅު އޭގެ ތެރޭގަ ބައިވެރި ނުވެ، އޭނާ ވަކިވުމުގެ ސަބަބުން ބައްޕައަށް މިސާލަކަށް އޭގެ ސަބަބުން އުނދަގޫވެ، އެކަހަލަ ކަމެއް ވާކަމަށް ވެއްޖިއްޔާ، އެއް ގެއެއްގެ ތެރެއިން އެއް ބަކަރި ކަތިލިކަމުގަ ވީނަމަވެސް އެ ޖާއިޒުވާނެ. އެންމެ ރަނގަޅު ގޮތަކީ ވަކި ދިރިއުޅުން، ހަރަދުވެސް ވަކިން، ދިރިއުޅުން ވެސް ވަކިން، މިހެން ބަހައްޓާކަމަށް ވެއްޖާމަ ކޮންމެ ދިރިއުޅުމެއް، ކޮންމެ އާއިލާއެއް ވަކިން ކަތިލުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެގޮތަށް ނެތި އެއްތަށިމަތިން ކައި އެންމެން އެއް ދިރިއުޅުމުގެ ގޮތަށް އުޅޭކަމަށް ވެއްޖިއްޔާ، އޭގެ އެންމެ އިސްކޮށް ހުންނަ މީހާ އެ ކަތިލީމަ ދެން އެ އާއިލާގެ އެންމެންގެ ފަރާތުން އެ އުޟުޙިޔާ ޖާއިޒުވެގެން ދާނެ. އެހެންވީމަ، ބަކަރިއެއްކަމުގަ ވާނަމަ، އެކަކު އޭނަޔާ އޭނަގެ ބަލަދުރުދަށުގަ ތިބޭ އެންމެން، ގެރިއެއް ނުވަތަ ޖަމަލެއްކަމުގަ ވާނަމަ، ހަތް މީހުން، ހަތް މީހުންނަ މާނަޔަކީ، ހަތް މީހުންނާ އެމީހުންގެ ދަށުގަވާ، އެމީހުން ހަރަދު ބަރަދު ބަލަހައްޓާ ޝާމިލުވާ އެންމެން އޭގެތެރޭގަ ބެލެވޭނެ. ޖާބިރުގެފާނު ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސް ވިދާޅުވި، نحرنا بالحديبية، ތިމަންނަމެން ޙުދައިބިއްޔާގެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކުގަ البدنة، ޤުރުބާނީ ގޮތުން ޚާއްޞަކުރެވިފައިވާ ޖަމަލު، عن سبعة، ހަތް މީހުންގެ ފަރާތުން ތިމަންމެން ޖަމަލެއް ކަތިލީމުއޭ. والبقرة عن سبعة، އަދި ހަތް މީހުންގެ ފަރާތުން ގެރިއެއް ތިމަންމެން ކަތިލީމުއޭ. އެހެންވީމަ، އެއިން އެބަ ދޭހަކޮށްދޭ ގެރި ބަކަރީގަ ހަތް މީހުންނަށް ޝާމިލް ވެވިދާނެ. ދެން ސުވާލަކީ، ބަކަރިއެއްގަ ބައިވެރިވުންތޯ ރަނގަޅުވާނީ އަމިއްލައަށް، ޢަފްވަން، މާފުކުރައްވާ، ގެރިއެއް ނުވަތަ ޖަމަލެއްގަ ބައިވެރިވުންތޯ ރަނގަޅުވާނީ ނޫނިއްޔާ މީހާ އަމިއްލައަށް ބަކަރިއެއް ކަތިލުންތޯ ރަނގަޅުވާނީ؟ ގެރި ވަރަށް މަސް ފަލަވާނެ ދޮއްތޯ؟ ބަކަރިވެސް ވަރަށް، މި ޖަމަލުވެސް ވަރަށް ބާރަށް މަސް ހުންނާނެ. އެހެންވެ މީހަކު ވިސްނުމަށް އައިސްދާނެ ތިމަންނަ ވަކިން ކުޑަ ބަކަރިއެއް ކަތިލުން ވަރަށް މާ ރަނގަޅުވާނެ ވަރަށް މަސް ފަލަ ގެރިއެއްގެ ބައިވެރިވުން. ގެރިއެއްގެ ބައިވެރިވުން މި ޖަމަލެއްގެ ބައިވެރިވުން އެއީ ޖާއިޒްކަމެއް. އެހެންނަމަވެސް މާތްކަމުގެ ތަރުތީބު ބަލައިފިއްޔާމު، ގެރިއެއްގަ ބައިވެރިކަން ނެގުމަށްވުރެ މާ އައުލާކަން ބޮޑުވެގެންވޭ އޭނަ އަމިއްލައަށް ބަކަރިއެއް ޤުރުބާން ކުރުން. އޭނަ އަމިއްލައަށް ބަކަރިއެއް ޤުރުބާން ކުރުން އައުލާކަން ބޮޑުވެގެންވޭ ގެރިއެއްގަ އޭނަ ބައިވެރިވުމަށްވުރެ. އޭނާގެ މާލީ ހާލަތު ހުރި ގޮތުން ގެރިއެއްގަ ބައިވެރިވުން ބޭނުމެއްޖާމަ އެކަން އެބައޮތް، އެކަން ކުރެވިދާނެ، ސުންނަތް ޙާޞިލުވާނެ. އެހެންނަމަވެސް މާތްކަމުގެ ތަރުތީބު ބަލައިފިއްޔާމު، އަމިއްލަ އުޟުޙިޔާއެއް ބަކަރިއެއް ގޮތުގަ ނަމަވެސް އެއްޗެއް ކަތިލުން މާ އައުލާކަން ބޮޑު އެހެން ފަރާތަކާ އެއްކޮށް ބައިވެރިވުމަށްވުރެ. ދެން މީގެ ތެރޭގަ އަންނަ އިތުރު މައްސަލައެއް އަޅުގަނޑުމެންނާ ކުރޭ ސުވާލެއް އެއީ، ތިމަންނަމެން ރައްޓެހި ރަޙުމަތްތެރިން މިއުޅެނީ. މިސާލަކަށް، އެކުގަ އުޅޭ އެކު ރައްޓެހި ރަޙުމަތްތެރިން ހަތަރު ފަސް ކުއްޖަކު ވެގެން ލާރި އެއްކޮށްގެން މި ގަންނަނީ ބަކަރިއެއް. ގަތީމަ އަހަރެމެން ފަސް ކުދިންގެ މަތިން އެ އުޟުޙިޔާއެއްކަމުގަ ވާނެތޯ؟ އެމީހުންނަކީ އެއްވެސް ސިފައެއްގަ އެއް ގެއެއްގެ ސިފައެއް އޮތް ބައެއްވެސް ނޫން، އެއްބަނޑު އެއްބަފާ ބައެއްވެސް ނޫން، އެމީހުން ޚަރަދު ވަކި މީހަކު ބަލަހައްޓާ ބައެއްވެސް ނޫން، ހަމަ ދުރު ހިލޭ މީހުން. އެކަމަކު އެމީހުން މި ބަލަނީ އެންމެން ފައިސާ ޖަމާކޮށްގެން ބަކަރިއެއް ގަނެފަ މި ކަތިލަން. އެހެންވެއްޖެ އެންމެންގެ ފަރާތުން އުޟުޙިޔާއަކަށް އޭތި ނުވާނެ. އެންމެންގެ ފަރާތުން އުޟުޙިޔާއަކަށް އޭތި ނުވާނެ. އެއީ އެމީހުންނަކީ އެއްވެސް ސިފައެއްގަ މިހެން މި ޖަމާކުރާ ސިފައެއް އޮތް ބައެއް ނޫން. އަދި ބަކަރިއަކީ އެގޮތަށް ބައިވެރިވެވޭ އެއްޗެއް ނޫން. ދެން މިއޮތީ އުޟުޙިޔާ ގޮތުގަ ކަތިލާ އެއްޗެއްގެ މަސް ވިއްކުން އެއީ މަނާކަމެއް. މަސް ވިއްކުން އެއީ މަނާކަމެއް. ހަމަ އެއާއެކުގަ އެ އުޟުޙިޔާ ގޮތުގަ ކަތިލެވޭ އެއްޗެއްގެ އެއްވެސް އެއްޗެއް އެއީ ހަންކަމުގަވެސް، ކެހެރިކަމުގަވެސް، އޭގެ މުއްގަނޑުތަކާ ނިޔަފަތިތައްކަމުގަވެސް އެއްވެސް އެއްޗެއް އެ އުޟުޙިޔާ ކަތިލާ ނޮޅާ މީހާއަށް އުޖޫރައި ގޮތުގަ ދިނުމަކީ އެއީ މަނާކަމެއް. އެމީހުންނަށް އުޖޫރައި ގޮތުގަ އެއްވެސް އެއްޗެއް ދިނުން މަނާވާނެ. އެކަމަކު އެމީހުންނަކީ ވެސް އުޟުޙިޔާ ގޮތުގަ ޙައްޤު މިސާލަކަށް ފަޤީރުން ކަމަށް ވެއްޖިއްޔާ ނުވަތަ ހަދިޔާ ގޮތުގަ އެ އުޟުޙިޔާގެ މަސް ތިން ގޮތަކަށް ޚަރަދު ކުރޭ އެބަ. އުޟުޙިޔާގެ މަސް ހަދިޔާ ކުރޭ އެބަ. އުޟުޙިޔާގެ މަސް ޞަދަޤާ ކުރެވޭ އެބަ. އުޟުޙިޔާގެ މަސް އޭނައަށް އެބަ ކެވޭ. އެހެން ވެއްޖިއްޔާ ހަދިޔާ ގޮތުގަ ދެވޭނެ އޭނައަށް ވެސް. އަދި ޞަދަޤާތު ގޮތުގަ ވެސް ދެވޭނެ ކަތިލާ މީހެއް ވެސް ނޮޅާ މީހެއް ވެސް. އެކަމަކު އޭނާ ޝަރުޠު ކުރަނީ ތިމަންނަ ކަތިލާ ދޭނީ، ކަތިލާ އުޟުޙިޔާއިން މިހާ މަސް ދެންޏާއޭ. ނޫން، އުޟުޙިޔާގެ މަސް ކަތިލާ މީހާއަށް އޭގެ އަގު ގޮތުގަ ނުދެވޭނެ. ހަން ވިޔަސް އެއްވެސް އެއްޗެއް އުޟުޙިޔާ ގޮތުގަ ކަތިލާ އެއްޗަކުން ނުދެވޭނެ. އެކަމަކު އޭނާ މި ދެންނެވިހެން ޞަދަޤާތު ގޮތުގަ ނޫނިއްޔާ އެނޫން ވެސް ގޮތަކުން ހަދިޔާ ގޮތުގަ އޭނަ ވެސް އެހެން މީހުންނާ ހަމަ ޝާމިލު އުޞޫލުން ދިނުމަކީ ހުއްދަ ކަމެއް. އެހެންނަމަވެސް އަގެއް ކަނޑައަޅާފިކަމުގަ ވާނަމަ އެ އަގު އުޟުޙިޔާގެ މަހުން ދިނުމަކީ އެއީ ހުއްދަ ކަމެއް ނޫން. ދެން އޮތީ ވަގުތު. ވަގުތު ކުރިން ދެންނެވިހެން ވަގުތަކީ ޢީދު ނަމާދުގެ ފަސް، އޭ ކުރިން ކަތިލާފަ އުޟުޙިޔާއަކަށް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ އެ ފެށޭ ވަގުތު، من كان ذبح قبل الصلاة فليعد. ނަމާދު ކުރިން ކަތިލާފި މީހާ ފަހެ އޭނާ އަލުން އިޢާދަ ކުރާށޭ. އަދި ބައެއް ޙަދީޘްތަކުގައި އައިސްފަވޭ އެއީ އުޟުޙިޔާއެއް ނޫނޭ. އެއީ لحم شاة، އެއީ އޭނާ ގޭ މީހުންނަށް ޢާއްމުކޮށް ކައްކަމުން ކަތިލި ކަހަލަ އެއްޗަކަށޭ ވާނީ. އެ ނުވާނެ އުޟުޙިޔާއެއް. އެހެންވީމާ ޢީދު ނަމާދުގެ ކުރިން ކަތިލުން ހުއްދައެއް ނުވާނެ. ޢީދު ނަމާދަށް ފަހުގަ، ޚުޠުބާއަށްފަހުގަ ދެން ކަތިލުން އެ ފެށޭ ގަޑި. ގޮސް އުޟުޙިޔާ ކަތިލުން ވަގުތު ދެމިގެން ދާނެ އައްޔާމުއް ތަޝްރީޤު ތިން ދުވަހު ނިމެންދެން. އޭގެ މާނަޔަކީ ޙައްޖު މަހުގެ މި 10 ވަނަ ދުވަސް ޢީދު ދުވަހުގަ ޢީދު ނަމާދަށް ފަހުން ފެށިގެން ގޮސް 11، 12، 13. އެ އައްޔާމު ތަޝްރީޤު ފަހު ދުވަސް އެއީ 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމާ ހަމަޔަށް އުޟުޙިޔާ ކަތިލުން ވަގުތު ދެމިގެން ދާނެ. އިރުއޮއްސުމަށްފަހު ދެން އެ ހިސާބަށް ނިމުނީ. އެ ދުވަސްތަކާ ރޭތައް އޭގަ ރޭގަނޑު ކަތިލުން މައްސަލަ ފިޤުހުވެރިން ތެރޭގަ ޚިލާފެއް އޮވޭ. ބައެއް ބޭކަލުން ރޭގަނޑު ކަތިލުން ޖާއިޒެއް ނުކުރައްވާ. އެހެންނަމަވެސް ބޮޑަށް ޢިލްމުވެރި ބަސްފުޅުތަކަށް ބަލާއިރުގަ 10 ވަނަ ދުވަހާ 10 ވަނަ ދުވަހުގެ ރެޔާ، 11 ވަނަ ދުވަހާ 11 ވަނަ ދުވަހުގެ ރެޔާ، 12 ވަނަ ދުވަހާ 12 ވަނަ ދުވަހުގެ ރެޔާ، ގޮސް 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމުގެ ކުރިޔާ ހަމަޔަށް އެއީ އުޟުޙިޔާ ކަތިލުން ޖާއިޒުވެގެންވާ ވަގުތު ކަމަށް ބެލެވެނީ. އެއީ ދުވަސް. ދުވަހޭ ބުނީމަ އޭގެ ތެރޭގަ ޝާމިލުވާނެ ދުވާލުވެސް ރޭގަނޑުވެސް. ދުވާލޭ ބުނީމަ ރޭގަނޑު ޝާމިލު ނުވާނެ. ތިން ދުވަހޭ ބުނެފިއްޔާ އޭގެ ތެރޭގަ ޝާމިލުވާނެ ދުވަހާ ރޭގަނޑާވެސް. އައްޔާމު ތަޝްރީޤު ތިން ދުވަސް އެއީ ދުވާލާ ރޭގަނޑު ޝާމިލުވާ ގޮތުން. ދެން ޚިލާފުން ނިކުތުމަށްޓަކާ ރަނގަޅު ދުވާލުގަޑީ ކަތިލުން. އޭރުން އިތުރު މައްސަލައެއް މީގަ ދިމަލެއް ނުވާ. ދެން މިއޮތީ އުޟުޙިޔާގެ މަސް ކެއުމުގެ ވާހަކަ. ކުރިން އަޅުގަނޑު ދަންނަވައިފިން އުޟުޙިޔާގެ މަސް ތިން ގޮތަކަށް އެބަ ބޭނުން ކުރެވޭ. އެއީ ކެއުން، ޞަދަޤާތް ކުރުން، ހަދިޔާ ކުރުން. އަދި އޭގެ އިތުރުން އުޟުޙިޔާގެ މަސް ފޮރުވުމަކީ ވެސް، ފަހުން ކާން ފޮރުވުމަކީ ވެސް އެއީ ހުއްދަ ކަމެއް. ބައެއް ރިވާޔަތްތަކުގަ ވާރިދުވެގެން އައިސްފަވޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުޟުޙިޔާގެ މަސް ފޮރުވުން މަނާ ކުރެއްވި ކަމަށް. އެހެންނަމަވެސް އެއީ ވަކި ސަބަބަކާ ހުރެ އެކަލޭގެފާނު މަނާ ކުރެއްވި. އެއީ މަދީނާއަށް އެކަލޭގެފާނު އެ އުޟުޙިޔާގެ މަސް އެ އަހަރުގަ މަދީނާއަށް އައި ފަޤީރު ޖަމާޢަތެއް، ބަނޑުހައިހޫނުކަމުގެ އަސަރުކޮށްފާ ފަޤީރު ޖަމާޢަތެއް އެ ފަހަރު ޢީދުގަ މަދީނާއަށް އެ ދުވަސްވަރުގަ މަދީނާގަ ތިބީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އަހަރުގަ އުޟުޙިޔާގެ މަސް ފޮރުވުން މަނާ ކުރެއްވި. އެއީ އެމީހުންގެ ޙާޖަތަށްޓަކާ. އެހެންނަމަވެސް ފަހުން އަޞްޙާބު ބޭކަލުން އެކަމާ ސުވާލު ކުރެއްވި. އެގޮތަށް އެކަން އޮތޭ ކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު އެކަން މަނާ ކުރެއްވި. އެ އަހަރުގަ މަދީނާގެ ތެރޭގަ ފަޤީރު ބަޔަކު ތިބީމަ އެމީހުންނަށް ނުދީ އޭތި ނުފޮރުވުމަށްޓަކައި. މިހާރު އޭގެ ޢިއްލަތް އޮތީ ހަމަވެފަ، ސަބަބު ހަމަވެފަ. މިހާރު އެ ޙާލަތެއް ނެތް. އެހެންވީމަ އުޟުޙިޔާގެ މަސް ކެއުން، ފޮރުވުން، ޞަދަޤާތް ކުރުން، ހަދިޔާ ކުރުން މި ހުރިހާ ކަމަކީ ވެސް އެއީ ޖާއިޒުވެގެންވާ ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް ޢާއްމުކޮށް އަޑުއިވޭނެ ޢީދު ނަމާދަށް، ފިޠުރު ޢީދު ނަމާދަށް މި ނިކުންނަނީ އެއްޗެއް ނުކައި، ޢަފްވަން، ފިޠުރު ޢީދު ނަމާދަށް މި ނިކުންނަނީ އެއްޗެއް ކައިގެން. އެހެން ނޫން، އެއީ ސުންނަތް ގޮތުން. ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ، ބުރައިދާގެ ފަރާތްޕުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް لا يخرج يوم الفطر حتى يطعم. ފިޠުރު ޢީދު ދުވަހު އެކަލޭގެފާނު ނިކުމެވަޑައެއް ނުގަންނަވައޭ އެއްޗެއް ފަރީ ނުކުޅުއްވައި. އެމަ އެއްޗެއް ފަރީ ކުޅުއްވާ ނިކުމެވަޑައިގެން ފިޠުރު ޢީދު ދުވަހު. ولا يطعم يوم النحر حتى يذبح. ނަޙްރުގެ ދުވަހު، އޭގެ މާނައަކީ ޙައްޖު މަހުގެ 10 ވަނަ ދުވަސް، އެ ދުވަހު އެކަލޭގެފާނު އެއްޗެއް ފަރީއެއް ނުކުޅުއްވައޭ، ޤުރުބާން ނުކުރައްވައޭ. އޭގެ މާނައަކީ އުޟުޙިޔާ ކަތިލާ މީހެއް ވެއްޖެއްޔާ، އޭނައަށް އެންމެ ސުންނަތް ގޮތަކީ އޭނަގެ އުޟުޙިޔާ ކަތިލާފަ އެ އުޟުޙިޔާއިން ކެއުން. އެ ކުރި އެއްޗެއް ނުކެއުން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކަމަކަށް ވާނެ އުޟުޙިޔާ ކަތިލާގެން އެ މަސް ކޮށާ ކައްކާ ގޮސް ހަވީރު 4 ޖަހާއިރުވެސް އެ ކެވޭ ކަމަކަށް ނުވޭ. އެހެން ވެއްޖެއްޔާ ދެން މީހާ ބަނޑުހައި ހޫނުކަންމަތީ ހުރުމެއްނެތް އެ ދަރަޖައަށް ދަންޏާ. އެކަމަކު ސުންނަތް ގޮތަކީ އުޟުޙިޔާ ކަތިލާގެން އުޟުޙިޔާގެ މަހުން ފުރަތަމަވެސް ކެއުން. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުޟުޙިޔާ ތެރޭ ކަތިލި ހުރިހާ އެއްޗެއް ކަތިލައްވާފަ އެއިން ކޮންމެ އެއްޗަކުން އެތިކޮޅެއް ނަންގަވާފަ އެ ތެއްޔަކަށް އަޅުވައިގެން އެ ކައްކަވައިގެން އެއިން ފަރީ ކުޅުން. އެ ހުރިހާ އުޟުޙިޔާއަކުން ބައެއް ނަންގަވައިގެން އެ ތެލީގަ ކައްކަވައިގެން އެއިން ފަރީ ކުޅުވަން. އެއީ ސުންނަތް ގޮތަކީ. ދެން އުޟުޙިޔާ ނެތް މީހެއް ކަމުގަ ވާނަމަ، އެއްގޮތަކީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްޗެއް ފަރީ ނުކުޅުއްވާ ނިކުންނެވީމަ، އެގޮތަށް ނިކުތުން މައްސަލައެއް ނޫން. އެކަމަކު އަސްލު މި ޙުކުމް މި ބިނާވަނީ އުޟުޙިޔާ އޮންނަ މީހާ އޭނަގެ އުޟުޙިޔާއިން ކެއުން އެއީ ސުންނަތް ގޮތެއް، އެކުރީގެ އެއްޗެއް ނުކެއުން. އުޟުޙިޔާ ކަތިލުމުގެ އެންމެ ރަނގަޅު ގޮތަކީ މީހާ އަމިއްލަ އަތުން ކަތިލުން. އޭނަ އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ، އަމިއްލަ އަތުން ކަތިނުލެވުނަސް މުސްތަޙައްބުވެގެންވާ ކަމެއް އެއީ، އޭނަ އެ އުޟުޙިޔާ ކަތިލާ ތަނަށް ޙާޟިރުވުން. އުޟުޙިޔާ ކަތިލާ ތަނަށް ޙާޟިރު ނުވިޔަސް، އޭގެ އުޟުޙިޔާގެ ސުންނަތް ހަމަ ސުންނަތް ގޮތުގަ ޙާޞިލުވެގެންދާ. އެހެންނަމަވެސް އައުލާކަން ބޮޑު ގޮތަކީ އުޟުޙިޔާގެ އަސްލު މީހާ އެ އުޟުޙިޔާ ކަތިލާ ތަނަށް ޙާޟިރުވުން އެއީ އެންމެ ރަނގަޅު އައުލާކަން ބޮޑުވެގެންވާ ގޮތަކީ. ދެން މިއޮތީ އުޟުޙިޔާ ކަތިލަން ގަސްތުކުރާ މީހާ ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން. ޙަދީޘްގަ ވާރިދުވެގެން އައިސްވަނީ، إذا رأيتم هلال ذي الحجة، ޙައްޖު މަހުގެ ހަނދު ފެނުމާ އެކުގަ، وأراد أحدكم أن يضحي، ތިބައިމީހުންގެ ތެރެއިން މީހަކު އުޟުޙިޔާ ކަތިލަން ގަސްތުކޮށްފި ކަމުގަ ވާނަމަ، فليمسك عن شعره وأظفاره حتى يضحي، އޭނާ އޭނާގެ އިސްތަށި ކޮށުމުންނާއި އަދި ނިޔަފަތި ކެނޑުމުން މަނާވެގަންނާށޭ. އެހެންވީމަ އެއީ އުޟުޙިޔާ ކަތިލަން ގަސްތުކުރާ މީހާގެ މައްޗަށް އެއީ މަނާވެގެންވާ ކަމެއް. އޭނާ އުޟުޙިޔާ ކަތިލަންދެން، ޙައްޖު މަހުގެ ހަނދު ފެނުނީއްސުރެ ގޮސް އުޟުޙިޔާ ކަތިލަންދެން އޭނާގެ ބޯކޮށުމާ އިސްތަށްޓެއް ގައިން ވަކިކުރުމާ އަދި ނިޔަފަތި ކެނޑުން މި ދެކަންތައް މަނާވާނެ. އިތުރު ވެސް ކަމެއް މަނަލެއް ނުވާނެ. އެއީ ޙައްޖު އިޙްރާމް ބަންނަ މީހާޔާ އެއްފަދަ ކަންތައްގެ ތެރޭގަ އޭނާ މި ހުންނަނީ. އެހެންވީމަ އޭނާއަށް އެކަންކަން ކުރުން މަނާވާނެ. އެކަމަކު މަނާވާނީ ހަމައެކަނި އޭނައަށްތޯ، އޭނާގެ ގޭގަ ދެން މި އުޟުޙިޔާގަ ބައިވެރިވާ އެހެން މީހުންނަށް އެކަން މަނާވާނެތޯ؟ މަނާވާނީ ހަމައެކަނި އުޟުޙިޔާގެ އަސްލު ފަރާތް. މިސާލަކަށް ބައްޕަ އުޟުޙިޔާ ކަތިލީ ދަރިންގެ ފަރާތުން، ދަރިން އޭގެ ތެރޭގަ ޝާމިލުވާ ގޮތަށް. އެހެންވެއްޖެއްޔާ ބައްޕަ އެކަނި އެ ޙުކުމުގަ ޝާމިލުވާނެ. ގޭގަ އުޅޭ ދަރިންނާ އަނބިންނާ އެމީހުންނަށް ނިޔަފަތި ކެނޑުމާ ކަންކަން ހުއްދަވާނެ. އެ ގަސްތުކުރާ މީހާ އުޟުޙިޔާ ކަތިލުމާ ހަމަޔަށް ނިޔަފަތި ކެނޑުން ބޯކޮށުން އެއީ އޭނަ މަނާކަމެއް. މިކަމުގެ މަނާކަމުގެ ދަރަޖައަކީ ކިހާ ވަރެއްތޯ؟ އެއީ ޙަރާމް ދަރަޖާގަ މަނާކަމެއްތޯ؟ ނޫނީ އެ މަކްރޫހު ދަރަޖާގަ މަނާކަމެއްތޯ؟ މި މައްސަލާގަ ފިޤުހުވެރިންގެ ޚިލާފެއް އޮތް. ބައެއް ބޭކަލުން ވިދާޅުވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން މަނާކުރާ އޮތުމުން ދޭހަކޮށްދެނީ އެ ޙަރާމް ކަމެއް ކަމެއް. ޖުމްހޫރު ފިޤުހުވެރިން ގާތުގަ އެއީ މަކްރޫހު ވެގެންވާ ކަމެއް. އެ ބޯކޮށުމާއި އަދި މި ނިޔަފަތި ކެނޑުމަކީ. އަޅުގަނޑުމެން އެންމެ ގިނައިން ކުރޭ އެއް ސުވާލަކީ، މަރުވެފާ މީހާ ކިބައިން އުޟުޙިޔާ ކަތިލުމުގެ މައްސަލައެއް. ވަރަށް ގިނައިން އަޅުގަނޑުމެން އަންނަ ސުވާލެއް. ދެން މީގަ މި ފިޤުހުވެރިންގެ ޚިލާފު މައްސަލާގަ އޮތް އެންމެ އަޅުގަނޑުމެންނަށް މި ރައްކާތެރިވާން ޖެހޭ ބައެއް މީހުން އަމިއްލަ މީހާ އުޟުޙިޔާ ކަތިލުމުގެ ބަދަލުގަ އޭނާ އެބައޮތް މައްޔިތާގެ ފަރާތުން އުޟުޙިޔާ ކަތިލަން މާ އިސްކަން ދިނުން. ތިމާ މީހާގެ އުޟުޙިޔާ ކަތިލުން އެއީ އެންމެ އިސްކަން ދޭން ޖެހޭ ކަމަކީ. އެހެންނަމަވެސް، މި މައްސަލައަކީ ފިޤުހުވެރިން ތެރޭގަ ތަފްޞީލުކޮށް ވާހަކަ ދެކެވިފައި މައްސަލައެއް. ދެން އަޅުގަނޑު މައްސަލާގަ ބެލި ބެލުމުން އަޅުގަނޑަށް ފެނުނީ މީގަ ދެ ދިމާލެއް އެބަ ވިސްނާލަން ޖެހޭ. އެއްކަމަކީ، އުޟުޙިޔާއަކީ އަސްލު ދިރިތިބީންގެ މައްޗަށް ޝަރުޢުވެގެންވާ ކަމެއް. އެއީ އަޅުކަމެއް ދިރިތިބެ މީހުން ކުރާ. ދެން ހަމަ އެއާ އެކުގަ އުޟުޙިޔާގަ އެބަ ހިމެނޭ ޞަދަޤާތާ ގުޅުންހުރި ބައެއް. އަޅުކަމެއް މީހަކު ކުރާކަމަށް ވެއްޖިޔާމަ އަސްލަކީ އަޅުކަމަކުން ސަވާބު މި ލިބެނީ، އެ އަޅުކަމަކުން ސަވާބު ލިބޭނެ ކަމަށް ވާރިދުވެފާ ކަމެއް މައްޔިތުންނަށް. މިސާލަކަށް ޙައްޖުގެ އަޅުކަން ވާރިދުވެފަ، ރޯދަ މިސާލަކަށް ހިފި، އެބަ އެނގޭ، އެކަމް ނަމާދެއް މަރުވެފާ މީހުން ތިބާ ކުރެވޭ، އެ ނަމާދަކަށް ދަލީލެއް ނެތް. އެހެންވީމަ އަޅުކަމެއްގެ މާނައިގަ އަޅުގަނޑު ބަލާކަމަށް ވެއްޖިޔާމަ އަސްލަކީ މައްޔިތެއްގެ ފަރާތުން ކުރާ އަޅުކަމެއް ގޮތުގަ އެކަން ކުރާކަށެއް ނެތް ވާރިދު ދަލީލެއް މުސްތަޤިއްލުކޮށް. އެހެންނަމަވެސް، ޞަދަޤާތެއް ގޮތުގަ ވާކަމަށް ވެއްޖާ މައްޔިތާ ފަރާތުން ޞަދަޤާތް ކުރުމަކީ އެއީ ޖާއިޒް ކަމެއް. އެހެންވީމަ މި ދެބައި އެބައޮވޭ. ދެން ބައެއް ބޭކަލުން ވިދާޅުވޭ ޞައްޙަވާނެ އުޟުޙިޔާއެއް މައްޔިތާގެ ފަރާތުން ކަތިލިކަމުގަ ވީ ނަމަވެސް، އެއީ ޙަނަފީ މަޒްހަބް އަދި ޙަންބަލީ މަޒްހަބް. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވޭ ޞައްޙައެއް ނުވާނެ، އެއީ ޝާފިޢީ މަޒްހަބް. އެއީ އޭނާ އެ އުޟުޙިޔާ ކަތިލަން ވަޞިއްޔަތްކޮށްފަ ނުވާނަމަ، އޭނާގެ ފަރާތުން އުޟުޙިޔާ ކަތިލުމެއް ނެތޭ. އަނެއް މަޒްހަބަކީ މަކުރޫހު ކަމެއްކަން، މާލިކީ މަޒްހަބު ރައުޔަކީ އެއީ މަކުރޫހު ކަމެއްކަމުގަ. ދެން މީ ޚުލާޞާއެއްކަމަށް އަޅުގަނޑަށް ބެލި ބެލުމުން ފެނުނީ، މި ޚިލާފު އޮތުމާ އެކުގަ، މައްޔިތެއްގެ ފަރާތުން މުސްތަޤިއްލުކޮށް އުޟުޙިޔާއެއް ކަތިލުމެއް ނެތްކަން. މުސްތަޤިއްލުކޮށް މާނައަކީ ތިމަންނަ މި ކަތިލަނީ ސީދާ މަރުވެފަ މި މީހެއްގެ ފަރާތުން ކަތިލާ އުޟުޙިޔާއެއް. އެހެންނަމަވެސް، ތިމާގެ އުޟުޙިޔާގެ ތެރޭގަ މައްޔިތުންގެ ތެރެއިން އޭނާގެ މައިންބަފައިން އޭނާ ޝާމިލު ކުރަން ބޭނުން މީހަކު ޝާމިލު ކުރެވިދާނެ. ސާފުތޯ މި ދަންނަވާ އެއްޗެއް؟ އެއީ އެހިސާބުން އޭތި ވާނީ ޞަދަޤާތު. މައްޔިތުންނަށްޓަކާ ކުރޭ ޞަދަޤާތުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާނީ އޭނާގެ އުޟުޙިޔާގެ ސަވާބުގަ އޭނާ ޞަދަޤާތު ގޮތުން މަރުވެފަ ބަޔަކު ޝާމިލު ކުރަން ބޭނުން ކަމުގަ ވާނަމަ، އޭނާގެ އުޟުޙިޔާގެ ތެރެއަށް އޭނާ، އޭނާގެ މައިންބަފައިން އަދި އެނޫންވެސް މީހަކު އޭނާ ވެއްދިދާނެ. އެހެންނަމަވެސް، މުސްތަޤިއްލުކޮށް މީހެއްގެ ފަރާތުން ވަކިން މަރުވެފަ މީހެއްގެ ފަރާތުން އުޟުޙިޔާ ކަތިލުން އޭގަ ދަލީލެއް ޞަރީޙަކޮށް ސާފުކޮށް ފެންނާކަށް ނެތް. މި ރައުޔު ބޮޑަށް އަޅުގަނޑުމެންނަށް ބުރަވެ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ މި ތަފްޞީލު ދެއްވާފަވޭ. އެއީ ކަމަށް އެންމެ ރަނގަޅު ގޮތަކީ، ވަކިން އުޟުޙިޔާއެއް ކަތިލުމަށްވުރެ، އެ އުޟުޙިޔާގަ، އޭނާގެ އުޟުޙިޔާގަ މައްޔިތަކު ބައިވެރިކުރުން އެއީ ބޮޑަށް އޭގެ ސަވާބު އޭނަޔަށް، އުޟުޙިޔާގެ ސަވާބު ބޮޑަށް ފުރާނުގެ އެއްކަމުގަ ވިދާޅުވެފާނީ ޞަދަޤާތު ގޮތުގަ މިކަން ހިމެނިގެންދާނެ. ދެން މިއާ ގުޅުންހުރި އެކި އެކި ކުދިކުދި މައްސަލަތައް އެބަހުރި މި ދެންނެވީ. އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭ މިސާލަކަށް ކާފަރަކަށް އުޟުޙިޔާ ދެވިދާނެތޯ؟ ކާފަރަކަށް ދިނުން އެއީ ޖާއިޒް ކަމެއް، ހުއްދަ ކަމެއް އުޟުޙިޔާގެ މަސް. ހަމަ އެހެންމެ ދަރަންޏެއްގޮތުގަ ދަރަންޏަށް އުޟުޙިޔާއެއް ގަނެފަ ކަތިލެވިދާނެތޯ؟ މީގަ އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް ދިރިއުޅުން ވައްޓަފާޅިއަށް ބަލައިފިއްޔާ، މީހުން އެކި އެކި ކަންކަން ކުރަން މީހުން ދަރަނި ނަގާ އުޅޭ. އެއީ، މި ވަގުތު އައިސް ޖެހުނުއިރު، އެ ވަގުތު އޭނަ އެކަން ކުރެވެން ނެތީމަ، އެ ވަގުތު އެކަން ކުރަން ޖެހޭތީ އޭނަ ދަރަންޏަށް މީހަކު އަތުން ނަގާ އެކަން ކުރަނީ. ކޮށްފަ ހަމަ އަންނަ މަހު މުސާރަ އައިމަ ނުވަތަ އަނެއް ދުވަސް އައިމަ އެ ދައްކާ އެކަން ޚަލާޞް ކުރަނީ. އެއީ އަޅުގަނޑުމެން ދިރިއުޅުން ވައްޓަފާޅިކޮށް ވެއްޖެއްޔާ، މި އުޟުޙިޔާ ކަތިލާ ދުވަސް އަޅުގަނޑުމެންނާ ހަމައަށް އައިއިރުގަ، އަޅުގަނޑުމެންނަށް އެބަ ބެލެވޭ، މި ވަގުތުގަ އަތުގަ އެއްޗެއް ނެތަސް، މީހަކު އަތުން ދަރަންޏެއް ނަގައިން ވެސް މި ގަޑީގަ އުޟުޙިޔާ ކަތިލާފިއްޔާ، ތިމަންނައަށް އަންނަ މަހު މުސާރަ ލިބުނީމަ، އަނެއް ދުވަސް ލިބުނީމަ ދައްކަމުން ގޮސް އޭތި ޚަލާޞް ކުރެވިދާނެކަން. އެހެން ވެއްޖިއްޔާ ބޭފުޅުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެގޮތަށް އެކަން އެއްކަމަކު ވެއްޖިއްޔާ، ދަރަންޏަށް ނަގައިގެން ކަމުގަވިޔަސް އުޟުޙިޔާ ގޮތުގަ އެއްޗެއް ކަތިލުން އެއީ އައުލާކަން ބޮޑު ގޮތެއް. އެހެންނަމަވެސް، ދަރަންޏަށް އެއްޗެއް ނަގައިގެން އެ އެއްޗެއް ނުދެއްކޭނެކަން އެނގެންޏާ، އޭނަގެ ދަތިހާލު ގުޅޭކަން ވެއްޖާމަ ކޮންމެހެން އަދި މީހަކު އަތުން ދަރަންޏަށް ނަގާފަ ހުރި އެއްޗެއް ނުދީގެން އޭނަ އުޅެނީ، ނުދެއްކިގެން އުޅެނީ، އެފަދަ ހާލަތެއް ކޮންމެހެން ދަރައިގެން އުޟުޙިޔާ ކަތިލުމެއް ނެތް. އެހެންނަމަވެސް އާއްމުކޮށް މި ދެންނެވީ، އަދި އުޟުޙިޔާ ކަތިލާ ވަގުތު އައިއިރުގަ އޭނައަށް އެވަގުތު ކަތިލާވަރަށް ލާރި ނެތަސް، އެއްޗެއް ނަގައިގެން ވެސް އޭނައަށް ފަސޭހަކަމާއެކު އޭތި ކުރިއަށް ގެންދެވޭކަން ވެއްޖިއްޔާމު، މީހަކު އަތުން ނަގައިގެން ކަމުގަވިޔަސް އުޟުޙިޔާ ކަތިލުން އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތެއް. ދެން ތަނަވަސްކަމުގެ އަހުލުވެރިންނަށް ހަމަ އުޟުޙިޔާ ގޮތުގަ ބަކަރި ގެރި އެއްޗެހި ގަނެފަ، އެހެން މީހުންނަށް އެމީހުން އުޟުޙިޔާ ކަތިލަން ދެވިވެސް ދާނެ. މިހިރީ އުޟުޙިޔާ ކަތިލަން ބަކަރިއެއް، ކަލޭ އުޟުޙިޔާ ކަތިލާށޭ މިއަށް. ނޫނީ މިހިރީ ފައިސާއެއް، ފައިސާ ދީފަ އަމިއްލަ އުޟުޙިޔާ ގަނެގެން ކަތިލާށޭ. އެ ގޮތަށް ވެސް ހަމަ އުޟުޙިޔާ ގޮތުގަ އެހެން މީހުންނަށް ކަތިލަން ޖަނަވާރުވެސް ދެވިދާނެ، އެހެން މީހުންނަށް ކަތިލަން ފައިސާ ވެސް ދެވިދާނެ. އެވެސް ހަމަ އެމީހުން ކިބައިން އެކަން ޤަބޫލު ކުރޭ. ދެން އުޟުޙިޔާގެ މަސް މި ހެޔޮކަންކޮށް މަސައްކަތް ކުރާ އެކި ޖަމިއްޔާތަކާ ޖަމާޢަތްތަކަށް އެމީހުން ބަހައިދޭ މީސްމީހުންނަށް ތިބޭ ކަމުގަ ވާނަމަ، އެ ޖަމިއްޔާތަކަށް ދިނުން ވެސް އެއީ ޖާއިޒުވެގެންވާ ކަމެއް. އެއާއެކު އަންނަ މައްސަލައެއް މި ޢަޤީޤާ ގޮތުގަ ކަތިލާ ކަތިލުން، މާނައަކީ ދަރިފުޅު 7 ދުވަސްވެގެން ކަތިލާ ކަތިލުމާ އުޟުޙިޔާއާ އެއްކުރެވިދާނެތޯ؟ 7 ދުވަސް މިވަނީ ޢީދު ދުވަހު. ކަތިލަން އެބަޖެހޭ ދޭތި. އެކެއްޗަކީ ޢަޤީޤާ، އަނެކެއްޗަކީ އުޟުޙިޔާ. އޭނަ މި ހިތަށް އަރަނީ ދޭއްޗެއް ނޫނޭ ކަތިލާނީ، އެކެއްޗެއް ދެނިޔަތްލީމަ މިކަން ފުދޭނެތޯ؟ ބައެއް ބޭކަލުން އެބަ ހުރި ޖާއިޒް ކުރާފަ، އެހެނަސް ބޮޑަށް ބެލެވެނީ މީ ދެ މަޤްޞަދެއްގަ ދެ ގޮތަކަށް ކަތިލެވޭ ދޭއްޗެއްވީމަ، އަސްލުގަ ރަނގަޅު ގޮތަކީ އުޟުޙިޔާޔާ ޢަޤީޤާޔާ އެކައްޗެއް ގޮތުގަ ނުބެލޭނެ ކަމަށް ބުނެވޭ ރައުޔަށް ބޮޑަށް ބުރަވެވޭނީ ޚިލާފު އޮތުމާ އެކުވެސް. ދެން ނަދުރު ގޮތުގަ ކަތިލަން ބުނާ އެއްޗަކާ އުޟުޙިޔާޔަކަށް ޖަމާޢަތް ނުކުރެވޭނެ. އުޟުޙިޔާ ވަކި އެއްޗެއް، ނަދުރަކީ ވަކި އެއްޗެއް. މީހެއްގެ އެއް އަނބިންނަށްވުރެ ގިނަ އަނބިން ތިބޭ ކަމުގަ ވާނަމަ، އެ ހުރިހާ އަނބިން ވެސް އޭނާގެ އުޟުޙިޔާގެ ތެރޭގަ ޝާމިލުވާނެ. އަދި އެ އަނބިންނާ އެ އަނބިންގެ ދަރިން ވެސް އޭނާގެ އުޟުޙިޔާގެ ތެރޭގަ ޝާމިލުވެގެން ދާނެ. ދެން އޮތީ ޙައްޖުވެރިން އުޟުޙިޔާ ކަތިލާނެތޯ؟ ޙައްޖުވެރިން އުޟުޙިޔާ ކައްޗެއް ނުލާނެ. އުޟުޙިޔާ ކަތިލާނީ ޙައްޖަށް ނުދާ މީހުން. އެމީހުން ކަތިލާނީ ހަދިޔު. އެމީހުން ކުރާ ޙައްޖުގެ ބާވަތު، ޙައްޖުގެ އަޅުކަން ކުރާ ގޮތުގެ ބާވަތު އެމީހުންގެ މައްޗަށް އޮންނާނީ ހަދިޔު ކަތިލުން. އެމީހުންނަށް އުޟުޙިޔާ ކަށެއް ނުލާނެ. އުޟުޙިޔާ ކަތިލާނީ ޙައްޖަށް ނުދާ މީހުން. މިއާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ މި ފިލާވަޅު ކުރުކޮށްލާނީ ނަމާދު ވަޤުތު އަޅުގަނޑުމެންނަށް ޖެހުމާ އެކުގަ. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.